소음 부분에서 한 번도 영상을 찍은 적이 없는 것 같아서 한번 언급을 한번 해보려고 합니다. 지금 밖에서 나는 차도에서 나온 소리, 이런 공명음들 다 들리는 상황에서 문을 한번 다 닫아 보겠습니다. 앞에 전철도 다니기 때문에. 여러분 안녕하십니까. 창호는 예술이다 장 실장입니다. 저 뒤에 뷰가 엄청나게 끝내줍니다. 여기는 옥수 중앙하이츠 아파트입니다. 오늘 전체적으로 창호공사가 있는 날이고요. 오늘 여기는 디자인 그룹 소울과 협업하는 현장입니다. 전체적으로 창호 교체가 이루어지고 지금 저희가 있는 부위는 거실입니다. 거실에 확장을 하기 때문에 확장 발코니 이중창호도 설계를 해드렸고요. 연결되는 옆에 방에다가도 확장하기 때문에 이중창을 적용을 해드렸습니다. 여기 같은 경우는 이미 인테리어 측에서 하부 쪽에 단열이라든지 그런 작업들을 꼼꼼하게 모두 맞춰진 현장이기 때문에 저희가 창호공사 부분에서 조금 더 집중해서 할 수 있는 그런 현장입니다. 확장함에 따라서 이렇게 장관하게 많은 통과도 많이 들어가고요. 이쪽 방은 확장하지 않는 방이기 때문에 안방 베란다 전용 단창으로 적용을 했습니다. 여기 같은 경우는 모든 유리에다가 일반 로이 한 번이 아니라 이중 로이로 작업을 했습니다. 이중 로이에 단열 가봉까지 적용을 하기 때문에 이 집은 아마 절대 춥지 않지 않을까 생각을 합니다. 전체적으로 창호 교체를 하면서 안방 내창 또한 뷰프레임 내창형으로 통해서 보시다시피 단열 가봉까지 모두 적용을 했습니다. 미비하게 이런 기존에 있었던 단열이 미비했던 이런 부분들 다 놓치지 않고 작업을 하면서 들어가기 때문에 오늘 이 집이 어떻게 바뀌는지 저희가 공사 끝나고 나서 어떻게 바뀌었는지를 한번 더 찍어보면서 영상을 한번 해보도록 하겠습니다. 햇살이 스며드는 창가에 미소가 번져가는 순간 바람도 살랑 마음도 살랑 세상이 환해져요. 아트 윈도우 빛을 여는 창 든든하게 지켜줄게요. 맑은 하루 따뜻한 곳. 오늘도 공사 모두 완료했습니다. 역시 추워지니까 해가 많이 짧아졌습니다. 오늘 공사 어떻게 진행했는지 전체적으로 정리하면서 오늘 영상 마쳐보도록 하겠습니다. 현관 들어와서 바로 보이는 방입니다. 이쪽 뷰가 굉장히 좋습니다. 지금 뒤에서 김장훈 소장이 굉장히 지켜보고 있어서 굉장히 부담스러운데, 그래서 여기는 전망이 아주 훌륭합니다. 저희 위PD가 영상을 잘 찍었을 텐데 전망이 아주 훌륭하죠. 지금 올림픽대교가 아주 전망이 아주 확 보이는 그런 곳입니다. 여기 이중창을 걸었기 때문에 저희가 요번에 이중창을 걸면서 소음 부분에서 한 번도 영상을 찍은 적이 없는 것 같아서 한번 언급을 한번 해보려고 합니다. 지금 밖에서 나는 차도에서 나온 소리, 이런 공명음들 다 들리는 상황에서 문을 한번 다 닫아 보겠습니다. 앞에 전철도 다니기 때문에 하나 닫고, 이게 이중창의 위력입니다. 여러분 이렇게 시공을 하게 되면은 기존의 창에서 바뀌게 되면서 단열 부분도 뭐 여러 가지로 얻는 효과가 있겠지만 이런 식으로 이런 소음 부분에서도 창을 교체하게 되면은 얻어갈 수 있다는 거 알려드립니다. 이중창 여기는 모두 로이를 2번 적용해서 아주 단열에서 제1로 가져간 그런 창호가 아닌가 싶습니다. 이중창 단열 감봉과 양로이를 적용해서 모두 시공을 완료했고요. 문이 아주 잘 닫히는 것들을 모두 확인했습니다. 중간에 넘어와서 거실 확장부 구간에도 이중창을 적용함으로 확장을 진행하니까 이중창 적용해서 시공을 했습니다. 문이 아주 잘 닫히고 열리는 것도 확인을 했고요. 하부 쪽 문 저희가 안쪽으로 단열 작업을 이미 인테리어에서 해놨기 때문에 처지지 않게 조적과 몰탈 사춤으로 한 번 더 보강할 예정에 있습니다. 안방 베란다 구간도 베란다 전용 창호도 시공을 모두 완료했고요. 하부 쪽도 타일이 붙일 수 있도록 타일 공간 남겨서 몰탈 사춤 진행할 예정입니다.
내부창, 내창 동일하게 뷰프레임 내창형 이중창으로 적용을 했습니다. 내부 쪽은 탄성 코트를 마감할 거기 때문에 저희가 늘 하는 거 변성 실리콘으로 마감을 해드렸습니다. 현관에서 들어와서 그 우측에 있는 방도 동일하게 이중창 적용해드렸습니다. 동일하게 양로이, 단열 감봉 모두 적용을 해드렸고요. 창에 아주 완벽하게 걸린 것을 저희가 확인을 했습니다. 외부 쪽에 하부 칼라판이라든지 모든 부가 시공 빠짐없이 시공을 모두 완료했습니다. 문이 아주 잘 닫히고 잘 열리는 것을 확인할 수 있습니다. 주방 또한 확장하는 창 하나 걸어드렸고요. 주방의 이 구간은 나중에 상부장이 달리면서 막을 공간이라고 예정을 하고 있습니다. 그래서 기존 창을 탈거해내고 저희가 고정창을 적용하고 그에 맞게 물이 새지 않도록, 왜냐 막을 거니까 물이 한 방울이라도 새면은 나중에 모든 마감재에 누수가 생길 수 있기 때문에 저희가 한치도 몇 년이 지나도 10년이 지나도 물이 새지 않도록 시공을 모두 완료해드렸습니다. 이쪽 구간은 보일러실도 있고 확장하는 방 공간도 있기 때문에 저희가 인테리어 측하고 충분하게 토의를 통해서 설계해서 모든 내용을 반영했고요. 한쪽은 PJ 창이 들어갔고 한쪽은 이 확장형 이중창 발코니 이중창이 들어갔습니다. 이런 식으로 잘 닫히는 것도 확인했고요. 하부 쪽에 하부 칼라판 모든 시공들 완벽하게 해냈습니다. 여기 구간은 저희가 시공을 해드리고 있기도 하고 저희가 납품만도 하고 있기도 합니다. 방화문을 차열 방화문과 일반 방화문 두 개를 준비해서 납품을 해드렸습니다. 여러분 오늘도 이렇게 공사를 완료했습니다. 뒤쪽에 올림픽대교가 보이는 전망 좋은 곳에서 오늘 영상 마무리 해봅니다. 차고는 예술이다. 언제나 늘 같은 시공으로 보답하고 있는 아트윈도 구독하고 좋아요 눌러주시고 저희는 다음 영상에서도 찾아뵙겠습니다. 장 실장이었습니다. 감사합니다.